터덜터덜 학교를 마치고 집으로 돌아온 로른네사. 무더운 더위에 엄마는 딸의 물부터 챙기는데요. লেখাপড়া ভালোভাবে করছো? আজকে কি পড়াইছে ক্লাসে? আজকে বাংলা ক্লাসে বাবা সম্পর্কে রচনা লেখা হয়েছে। যে আব্বু যে দক্ষিণ কোরিয়াতে গেছে ওখানে কিসের জন্য গেছে আর আসে না কেন আর কবে আসবে? 당황한 엄마. 지금껏 한 번도 하지 않았던 질문입니다. মানে তো এখন চলে আসতে পারবে না, যখন একবারে চলে আসবে তখন তো আমাদের টাকাতে মানে তোমার আব্বুর টাকা পয়সাতে সমস্যা হয়ে যাবে, আমরা চলতে পারবো না, তোমাদের লেখাপড়ায় কষ্ট হবে, আমাদের থাকতে খেতে কষ্ট হবে। এর জন্য তোমার আব্বু আর কি একবারে আসতেছে না, আর যখন আসবে তখন তো বিদেশ শেষ করে একবারে আসবে এর জন্য। 9년의 세월, 그리고 앞으로의 기다림이 로른네사에겐 너무 길게만 느껴집니다. 돌아가신 할아버지를 모신 사원입니다. 독립운동가였으며 이슬람교 지도자인 이맘이셨던 할아버지. 첫째 삼촌도 현재 이맘이고요. 넷째 삼촌은 종교학교 교장 선생님. 막내 삼촌은 종교학교에 다니는 중입니다. 대대로 이맘 집안이라고 해도 과언이 아니겠죠. 이런 자리에 아빠도 있었으면 얼마나 좋을까요. 아빠를 위해 항상 기도를 잊지 않습니다. 로홀라민도 기도합니다. 아빠 손을 잡고 사원에 오는 날이 빨리 왔으면 좋겠다고 말이죠. আঙ্কেল আমি যে আব্বুর কথা মনে পড়লে আমি একটা গান গাই, ওই গানটাকে এখন গাবো? আমার পৃথিবী বলতে বাবা আমি তোমাকেই বুঝি, চোখ মেলে চোখ বুঝে দিন থেকে রাত বাবা আমি তোমাকেই খুঁজি, দিন থেকে রাত বাবা আমি তোমাকেই খুঁজি। ও বাবা কোথায় তুমি বলো না আমায়। 아빠에게도 찾아온 주말. 실서 구찌골 찍기다. 이른 아침부터 공부하시는 거예요. 그동안 하지 않았던 한국어 공부를 작년부터 새롭게 시작했다고 하네요. 옷이 안 이쁜데 왜 샀어요? 인터넷에서 사진만 보고 예쁠 줄 알았어요. 아빠의 남다른 공부 방법. 거 재미있을 줄 알았어요. 이 와이프 목소리 따라 하는데 못해요. 기억이 빨리 머리 쪽에 이해한 거예요. 한국에 더 머무를 수 있는 전문 취업 비자를 준비 중입니다. 내년에 비자 끝나서 방글라데시 돌아가야 돼요. 그런데 돈도 벌어야 돼. 꿈이 있어. 나 돈 벌고 나 애기들도 끝까지 도와주고 애기들한테. 형제들만 생각했던 지난 세월. 정작 내 가족을 위한 일을 하진 못했습니다. 지금은 애기 생각만이 나왔어. 지금 나 진짜 보고 싶어 애기도. 사실 아들 로호라미는 어릴 때부터 뇌전증을 앓고 있습니다. 돈을 번다는 이유로 아픈 아들 곁에 함께 있어주지 못해 아빠는 항상 미안합니다. 어렸을
তোর ভিডিও দেখার পর আমি নিজের স্থির রাখতে পারি নাই। কিভাবে কোথায় নিলে কি করলে আমার ছেলে সুস্থ হবে, আমি সেটার জন্য খুবই চিন্তিত। আর এখনো চিন্তিত। এখনো আমি জানি না আমার ছেলের কোথায় নিলে। 방글라데시에서는 새로운 일주일이 시작됐는데요. 머리부터 발끝까지 온통 검은색으로 휘감은 이분은 누굴까요? 어머, 엄마, 눈이 이렇게 예쁘셨구나. 이맘 집안이라 외출에 각별히 신경을 쓴다는 엄마. 그래서인지 외출도 한 달에 딱 한 번만 한다고 하는데요. 그날이 바로 오늘인 거죠. 릭샤를 타고 엄마가 향한 곳은 다름 아닌 은행입니다. 한국에서 아빠가 월급을 붙여줬거든요. 가족들 모두 생활비를 똑같이 내지만 로른네사네가 좀 더 큰 비용을 부담하고 있습니다. আমার হাজবেন্ড টাকা পাঠিয়েছে, এর জন্য আমার খুব ভালো লাগতেছে। কারণ আমি এই টাকা দিয়ে মাসের খরচ শেষ করব। কারণ ছেলেমেয়ের খরচ আছে, আমার খরচ আছে, সংসারের কাজে লাগবে। এর জন্য আমার খুব ভালো লাগতেছে। 그 시각 아빠 미잔 씨는 시외 버스를 타고 어디론가 향하는데요. 고향이 그리울 때면 찾는다는 곳. 경기도 광주입니다. আসো নাকি? আরে ভাই কেমন আছেন? 고향 마을 동생이에요. কতদিন পরে আসলাম। 수영도 하고 축구도 하며 동네에서 함께 자란 동생들입니다. 우리 집에서 미잔집 갈 때 10분만 걸려요. 걸어서 해요. 미잔 씨가 오는 날이면 이렇게 진수성찬을 차려준답니다. শরীর আইলো না কামড়ে ঠিক হয়ে যাবে। বাজি থাকতে হবে আমার সাথে থাকবো। 몇 달 만에 맛보는 고향 방글라데시의 음식. 좋아하는 사람들과 함께라 더 맛있겠어요. 아빠 미잔 씨 미소가 절로 나오고 기운이 나는 듯합니다. 아이고 그러다 그릇에 구멍 나겠어요. 오랜만에 맛이 먹으니까 진짜 맛있어요. 선인장 열매 중 하나인 열대 과일 용과가 오늘의 후식. সুচ্ছ নাকি? 배가 아주 든든합니다. 아빠니까 힘내야 돼요. 네, 많이 힘내야 돼요. 몰라요. 나 우리는 어떻게 일해요. 많이 고생해요. 이거 사람들이 몰라요. 또 미전 형님은 또 많이 아직도 고생해요. 많이 힘들어요. 미전 형님. 많이 걱정하지 마세요. 네. 누구보다 아빠의 사정을 잘 알고 있기에 위로를 건네는 동생들입니다. 고향 동생들 같이 서로 얘기하면 기분이 더 좋아졌어, 마음도 좋았어요. 만날 날을 다시 기약합니다. 위로를 받고 돌아가는 길, 아빠는 생각이 많아집니다. 돈 벌어도 다 식구들한테 줬어요. 행복하게 잘 살고 이렇게는 나 생각해야 하는데 그럼 이 생각은 나 잘못했어. 나 우회해 지금. 나 가족이 생각 안 내었어. 비자 연장이 안 되면 앞으로 남은 기간은 1년. 아빠도 이제는 내 가족을 위해 살고 싶습니다. 그날 밤 아빠에게 걸려온 전화 한 통. হ্যালো, ওয়ালাইকুম আসসালাম। কি ভালো আছোস? হঠাৎ করে কল দিলি? হ্যাঁ, তো কল দিলি কি মনে করে? দিলে খুব ভালো হয় আমার লেগে, উপকার হয়। কারণ নতুন দোকান দিছি, নতুন দোকানে লেগে এখানে দেখাশোনা করছি, এই দোকান থেকে এখানে আইসা করছি। 동생이 돈을 빌려달랍니다. আরেক টেনশন ঢুকাই দিলে এখন আবার টাকার কথা বললাম আমারে। এমনি আমি অনেক নানান টেনশন আছি। 가족을 위해 돈을 벌겠다고 다짐했는데 복잡한 마음과 함께 섭섭함이 밀려옵니다. আচ্ছা ঠিক আছে, ভালো আচ্ছা থাকেন ভাই। আচ্ছা, ওকে, আল্লাহ হাফেজ। টাকা, খালি টাকা।
도대체 아빠는 어떻게 해야 하는 걸까요? 또 돈 줘야 돼 동생한테. 한 번 오늘 또 얘기했어. 또 내일 또 전화 오도 형 돈 줘요. 이렇게 나한테 2번, 3번 얘기하면 나 마음속도 또 সহানুভূতি এবং মায়া চলে আসে তাদের প্রতি কেন জানি বুঝি না। 약해지는 아빠의 마음. 상황이 아빠를 가만두지 않습니다. 아빠로부터 전화가 걸려옵니다. হ্যালো আসসালামু আলাইকুম খাওয়া দাওয়া করছো 12-13 ঘন্টা ডিউটি করে আসলাম আজকে আমি। মন চায় না, মনে যে গলার ভিতর ছুরি ঢুকায় তা ধরে রাখছে আমি কাজে যাইতেছি, এমন সকালে ঘুম থেকে উঠতে মন চায় না। এটা তো সত্যি, কত আর কষ্ট করবা, এটা তো মানতেই হয়, কত আর কষ্ট করবা, কষ্ট মানুষ আর কত করে, এক সময় তো কষ্ট শেষই হয়। 대가족의 삶의 무게를 아빠 혼자 다 짊어진 것 같아 안쓰러운 엄마. কষ্ট করতে করতে 9 বছর শেষ, আমরাও সময় শেষ করলাম, ছেলে মেয়ে বড় হয়ে গেল, আর টাকার জন্য তোমার কাজ করতে হইতেছে আজকে বিদেশে যায়, এইটাই বাস্তব। 결국 눈물을 흘리고 마는 엄마. 할머니가 심상치 않은 분위기를 감지합니다. 고생하는 아들과 며느리를 어떻게 하면 좋을까요? 먼저 제작진이 나섰습니다. 아빠가 가족들에게 보내온 영상 편지를 공개하기로 했습니다. 아빠가 동생이, 형이, 아들이, 삼촌이 한국에서 일하고 돈을 많이 번다는 것만 알 뿐 어떤 일을 어떻게 하는지 가족들은 처음 봅니다. 미잔 씨가 이렇게 고생하며 일하는지 가족들은 미처 몰랐습니다. 하나 둘씩 눈가에 눈물이 맺힙니다. সেটা ভুল করছি, এখন যাই একটু সময় আছে, এখন তোমাদের কথা আমি চিন্তা করতেছি। আব্বু চলে আসবো, টাকা হইলে আমি আব্বু তোমাদের কাছে চলে আসবো। তো তুমি ভালো করে লেখাপড়া করবা, তুমি সুন্দরভাবে লেখা করবা, রুহুল আমিনকে তুমি পড়ালেখা দেখাই দিবা, তার সাথে মারামারি করবা না। 로른네사가 아주 속상해합니다. 가족들 모두 숙연해지는데요. আব্বুকে দেখে অনেক কষ্ট লাগছে, আব্বু অনেক কষ্ট করে সারাদিন আমাদের জন্য অনেক কাজ করতেছে। আমি খুব মর্মাহত, ছোট ভাই নাই, একসাথে থাকতাম, এখন চলে গেছে, গরিব দেখে মানে আচ্ছা টাকার অভাব উপার্জনের জন্য আজকে বাইরে যাওয়া, ছেলে সন্তানকে সবাইকে ফালাই রেখে বাইরে গেছে। 가족을 위해 힘들다 티도 내지 않고 묵묵히 최선을 다했던 아빠. 아빠에게 정말 미안합니다. 가족들의 마음을 대변하듯 비가 세차게 쏟아집니다. 할머니가 가족회의를 소집했는데요. এই আলামিন, কালকে মিজানতে টাকা চাইছিলি তুই দোকানের জন্য? কিছু জিনিসপত্র কিনতে হবে তো, দোকানে কিছু জিনিসপত্র কিনতে হবে, মাছ আনতে হবে, এই কারণে টাকা চাইছিলাম। মিজানের তো এখন সময় নাই, টাকা চাইছে তোর মিজান তো বসে 1 বছর আমার আছে, আমি এমনি কীভাবে টাকা দিব, তোরা লয়টা বুঝা ইয়া করবি। 아빠의 희생이 있어 현재의 삶이 있다는 사실을 가족들은 잊고 살았습니다. 삼촌도 미안한 생각이 들겠죠. এটা নিয়ে তুমি টেনশন করো না, ঠিক আছে? তো মাশাআল্লাহ আমার হোটেলে মোটামুটি ভালো চলতেছে, এইটা আমরা বাইরে মিলে একটা ব্যবস্থা ইনশাআল্লাহ করে দিব, এটা নিয়ে তুমি টেনশন করো না, ঠিক আছে? টেনশন করিস না, ঠিক আছে? আমরা সব বাইরে মিলে। 이제야 웃으시네요. 엄마도 한시름 놓습니다.
좋은 소식을 하루빨리 아빠에게 전해야 할 텐데요. কোরিয়া থেকে ভালো একটা নিউজ আসছে ওদের তিনজনের টিকিট আসছে রুহুল আমিন নুরুন্নেসা আর ওর আম্মার টিকিট আসছে 아빠를 만날 수 있게 된 가족. 이보다 신나는 일이 또 있을까요? আম্মু তাড়াতাড়ি আসছে টিকিট আসছে কোরিয়া থেকে তাই নাকি? 한국에 도착한 가족에게 펼쳐진 난관. 도대체 무슨 일이길래 도착하자마자 가족은 이렇게 뛰어야 했을까요? 피고는 몰려오고 사람도 차도 없는 거리에서 아빠를 찾아 헤매는 가족. 아버지 찾으러 오셨구나. 주원 일반 산업 다들 어떻게 가요? 내일 가야 되는데 내일. 과연 가족은 우여곡절을 딛고 아빠와 만날 수 있을까요? 난생 처음 비행기를 타고 한국으로 날아온 가족. এখানে আসছে অনেক কষ্ট হয়েছে তারপরও আমার অনেক ভালো লাগতেছে আমি বাবাকে খুঁজতে আসছি তারপর যেভাবে হোক আমি বাবাকে খুঁজে বের করবো 열심히 외웠으니 실행에 옮길 차례. 물어볼 사람을 물색해 보는데요. 사자로 하기로 왔습니다. 충주시 이쪽에서 물어보세요 버스를 타라. 충주 가는 방법을 단번에 찾은 가족. 아빠가 있는 충청북도 충주시까지는 시외버스로, 충주에 도착해서는 산업단지까지 가는 시내버스를 타야 합니다. নুরুল 손선풍기도 비행기 타고 고향에 돌아왔네요. 딸, 엄마도 좀 쐬어드리면 안 되겠니? এরকম আরেকটা ছিল সেটা কোথায়? আমি জানি না আমার কাছে আমার হাতে তো ছিল এই জন্য বলতেছি আসতেছো না? তুমি কয়টা নিছো? 아이고, 뭔가 술술 잘 풀린다 했더니 이게 무슨 일입니까? 버스표 한 장이 감쪽같이 사라졌어요. 티켓 잊어버렸어요? একটা হারিয়ে গেছে। 저쪽 매표소 가서 다시 물어봐요 서둘러 매표소로 향하는 가족. 방법이 있을까요? 현금 주신 거는 다시 구매하셔야 되세요. 잊어버리신 건 아세요? 지금 차 빨리 가셔야 되겠는데 아까 못 하실 것 같은데요? 버스표는 다시 구매했는데 시간이 없습니다. 버스 출발 3분 전 뛰는 수밖에요. 다행히 출발 직전 버스에 오릅니다. 하마터면 버스를 놓칠 뻔했네요. 시작이 순탄치만은 않습니다. 그 시각 아빠 미잔 씨는 수출해야 할 물품들을 컨테이너에 싣는 작업이 한창인데요. 베테랑 직원답게 지게차 운전도 능수능란합니다. 그런데 이 접착제는 어느 나라로 가는 걸까요? 어머나, 아니 이건 아빠의 고향? 방글라데시만이 수술 나갈 거예요. 와, 아빠 마음이 남다를 것 같은데요. 이거는 나 타고 싶어요. 방글라데시 갈 거니까 나도 마음 또 이거 같이 들어가서 가족들 같이 만나고 싶어. 이거 같이 탈 수 있어요. 아이고, 안 될 일입니다. 가족이 한국에 와 있단 말이에요. 가지요 방글라데시. 고향이 그리운 아빠, 조금만 기다리세요. 충주를 향해 달려오고 있는 버스. 그 안에 꿈나라에 있는 모자와 잠을 이루지 못하는 딸이 있습니다. বাবাকে দেখার জন্য বসে আছে অনেকক্ষণ ধরে বাসে কি এর জন্য ঘুম আসতেছে না 인천공항에서부터 2시간여. 사통 발달에 교통 요충지로 발돋움하고 있는 충주에 도착했습니다. 어느덧 해가 어둑해진 저녁.
누룩내사 খিদা লাগছে না? রুহুল খিদা লাগছে না? হ্যাঁ? 다행히 늦게까지 영업하는 식당을 발견했습니다. 한식을 먹어본 적이 없다는 가족. 미리 나오는 김치부터 시도해 보는데요. পারতেছে না। পারতেছো না? না একটু চাটা ভিতরে আমরা তো বাংলাদেশে হাতে খাই, এখানে কাঠি দিয়ে খাইতে পারতেছি না। আমার আব্বু বিদেশে থাকে, আমার আব্বু পারে খেতে, কিন্তু আমি পারি না কাঠি দিয়ে খেতে। 돼지고기를 안 먹는 가족을 위해 선택한 메뉴는 바로 닭볶음탕입니다. 아이고 그래요. 손으로 먹어야 제맛이죠. 그래도 로른네사는 끝까지 한국 문화를 따라해보려 노력하는데요. 서툴러도 천천히 맛있게 많이 드세요. 아빠를 만나겠다는 의지 하나로 가족은 사람을 찾아 나섭니다. 안녕하세요. 아빠 찾으러 학교에 왔습니다. 아버지 찾으러 오셨구만. 주원 일반 산업 다들 어떻게 가요? 지금 가기 어려운데? 내일 가야 되는데 내일? 지금 안 되는데? 지금은 너무 늦어서 안 돼. 감사합니다. 감사합니다. 아이고 어쩔 수 없이 하룻밤 묵어야겠네요. 내일은 꼭 아빠를 만날 거라 기대하며 잠이 듭니다. 드디어 아침이 밝았습니다. 잘 잤어요. 안녕하세요. 네. 잘 주무셨어요? 주원 일반 산업 다들 어떻게 가요? 충주역 앞에서 152번 버스 이렇게 가지고 가. 감사합니다. 아빠 회사 인근에 가는 버스가 도착했습니다. 이 버스가 유일한 데다 하루 5번밖에 운행하지 않는다고 하는데요. 잠이 든 로라민, 반면 바바게 조래 닫고 지금 아빠와 점점 더 가까워지니 로른네사가 많이 들뜬 것 같죠? 네, 여기서 내려가지고 저기로 걸어오시면 저기에 바로 조사로 기사 아저씨의 도움으로 무사히 정류장에 내립니다. 알려준 방향대로 걸으며 뭔가를 연신 쳐다보는 로른네사와 엄마. 돌다리도 두들겨보고 건너듯 다시 한번 길을 확인하는데요. 이렇게 30분쯤 걸었을까요? 드디어 아빠 회사가 보입니다. 어떻게 오셨어요? 어떻게 오셨어요? 아, 미잔. 미잔 아빠 사자. 아빠가 미잔이에요? ছোট ছেলে 미잔 아들이고 এটা মেয়ে বড় মেয়ে 딸이고. মেয়ে 민. 아빠는 저기 공장에서 지금 일하고 있는데 아빠 일하는 거 한번 보고 싶어요? দেখতে চাই 보고 싶어요? 공장 안으로 들어가려면 먼저 안전모 착용은 필수. 어떻게 머리에 딱 맞는 사이즈가 있었네요. 자, 조용히 하시고 잘 따라오셔야 돼요. 아빠를 볼 생각에 떨리는 로른네사. 근무 시간, 일에 방해가 되지 않도록 현장 위쪽에서 지켜보기로 했습니다. 조심조심 아빠를 찾아보는 가족. 어떻게 아빠가 잘 보이나요? 똑같은 복장이지만 아빠를 단번에 찾은 엄마. 영상 편지를 보고 펑펑 울었던 로른네사도 일하는 아빠를 발견했나 봅니다. 가족이 와 있는 줄 상상조차 할 수 없는 아빠 미잔 씨. 그저 평상시처럼 접착제를 포장할 통을 운반하는데 여념이 없습니다. 아빠를 만나려면 점심시간까지 기다려야 하는 상황. 그 사이 아빠가 지내는 숙소를 구경하기로 했습니다. 신발부터 한번 올라가 보세요. 아빠의 채취로 가득한 방. 딸 로른네사의 눈에 가장 먼저 눈에 띈 것은 এটা তো আমাদের বাড়ি তো আছে, এটা একই।
엄마는 옷장부터 열어봅니다. 잘 입는지 깨끗한지 남자 혼자 지내니 신경이 쓰일 법한데요. 흠잡을 데가 없이 깔끔한 아빠의 방입니다. 마침 오늘 회사에 좋은 일이 있어요. 충주시청 간담회를 하는데 아빠가 상을 받게 됐어요. 열심히 일을 해서. আমাকে বলছে মানে আমি জানি আমার হাজবেন্ড কাজ খুব ভালো করে আমার হাজবেন্ডের যে প্রাইস দিব দিব এর জন্য আমি কিনছি আপনি এটা দিয়ে দিয়ে সিটি পুরস্কার 방글라데시에서 과감히 1년 동안 모은 저금통을 깼던 로른네사. কুড়িয়ে থেকে দেবে কিনা ওকে 충주에 도착하자마자 시계를 সা러 갔던 가족. 신중을 기한 로른네사의 선택은? এটা আমার কাছে ভালো লাগতেছে কালো কালার আবার আব্বু ফর্সা তো সুন্দর লাগবে 어이구 안목이 있네요. 그렇게 선물 준비 완료. 구내 식당에서 진행되는 근로자 간담회. 아빠가 시간보다 빨리 도착했습니다. 아직 조리실 안에 있던 엄마. 후다닥 안쪽으로 몸을 숨기는데요. 오, 다행히 들키지 않았네요. 직접 기업을 찾아와 근로자들의 고충을 들어보는 시간. 아빠가 집중하고 있는 사이 살금살금 아이들이 조리실로 나왔습니다. 아빠는 전혀 알지 못하는 바로 뒤 아이들. 아빠, 우리 여기 있어요. 앉았다 일어나기를 반복하면 다리도 아플 텐데. 아빠 뒷모습만 봐도 좋은 아이들입니다. 간담회를 마치고 이어서 우수 사원에 대한 표창표 수여식이 있겠습니다. 저희 회사에서 수상자는 마우한 이장 앞으로 우수 근로자로 추천받은 아빠 미잔 씨. 어리둥절한가 봅니다. 기아의 아름다운 결정과 노력을 충주 시민의 소중한 마음을 담아 입해드립니다. 축하합니다. 9년 동안 열심히 일한 보람이 있네요. 아이들도 아빠를 많이 자랑스러워하겠죠. 그리고 수여되는 부상. 사실은 딸의 선물이죠. 오늘은 아빠한테 복이 가득한 날입니다. 아빠 이 상 받아서 진짜 깜짝 놀랐어요. 봐봐, 이쁘다. 한번 잡아. 야, 이쁘다 이거. 나 마음대로 들었어요. 마음에 들었어? 네. 로른네사, 아빠가 네 선물 마음에 드신대. 이거는 받았으니까 나 꼭 그냥 써야지. 음식에 시계에 딸의 깜짝 등장만이 남았습니다. 이젠 더 큰 선물이 등장할 차례. 꿈인지 생시인지 순간 멈춰버린 아빠. 아빠에게 달려가 와락 안기는 딸 로른네사. 우여곡절의 여정 끝에 드디어 아빠 미잔 씨의 품에 이렇게 안겼습니다. 딸의 온기가 믿기질 않는 아빠. 이제야 실감이 나나 봅니다. 아빠의 부름에 숨어있던 로라민이 등장합니다. 함께 축하해주는 동료들. 이번엔 아빠가 먼저 아들을 꼭 안아줍니다. 수줍게 아빠 곁으로 다가온 엄마. 오직 아빠 미잔 씨네 네 식구만이 함께한 자리입니다. 서로가 너무 그리웠던 가족. 각자의 자리에서 그간의 힘들었던 감정이 복받쳐 오릅니다. 기분은 진짜 너무 좋아요. 나 지금 진짜 좋으니 나 우리 가족 같이 만났어. 너무너무 좋아요. আমি এক বছর ধরে আমার ব্যাংকে আব্বুর জন্য গিফট কিনবো তো ওই জন্য আমি টাকা জমাইছি এখন কুড়িয়াতে আসছি আব্বুর কোম্পানি দেখলাম আব্বুর জব কোথায় জব করে এসব দেখলাম আমার এসব দেখে অনেক ভালো লাগছে 2019년 7월의 어느 날
오늘이 가족에게는 9년의 세월 중 가장 기억에 남는 일이 되지 않았을까요? 아빠가 사는 충주의 곳곳을 가족에게 보여주고 싶습니다. 네 식구만이 누릴 수 있는 일주일이라는 시간, 첫 나들이 장소는요. 오, 눈에서 দেখো এটা মনে তুমি বললে অনেক সুন্দর দেখা দিব সুন্দর অনেক এডি পড়লে না 어이구 로호라민 잘 어울리는데 아빠 미잔 씨는 가족에게 한복을 꼭 보여주고 싶었답니다. ওই যে দেখো কে আসতেছে 오, 히잡을 벗은 엄마의 얼굴. 단아한 외모에 한복이 딱입니다. 한복을 입고 남한강길을 걸으며 한껏 즐거운 가족. 빠질 수 없는 게 있죠. 김치 가족 사진 한 장이 추억으로 남았습니다.